ޕޯޑިއަމް. އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް އަޅުގަނޑު ތިޔަ އަޑުއެހުންތެރިންނާއެކު ބައްދަލުކޮށްލީ ތިޔަބޭފުޅުން އެންމެ އަޑުއަހާ ހިތްވާ އެއް ޕްރޮގްރާމް ކަމަށްވާ ޕޯޑިއަމް. އާދެ، ތިޔަބޭފުޅުންގެ ޕޯޑިއަމް. އަޅުގަނޑު އުއްމީދު ކުރަނީ ވޭތުވެދިޔަ ފަސް ޕްރޮގްރާމަކީ ހަމަ ތިޔަބޭފުޅުން މަޤްބޫލް ނުވަތަ ޤަބޫލް އަދި ބަލާގަންނަ ޕްރޮގްރާމަކަށް ވެގެން ދިޔަ ކަމަށް. މިއަދުގެ ޕްރޮގްރާމަކީ މީގެ ހަވަނަ ޕްރޮގްރާމް. މި ޕްރޮގްރާމް ވެސް ހަމަ ދާނެ ހަމަ ކުރިއެކޭ އެއްފަދައިން. މީގަ މައުލޫމާތު ދޭ ބައެއް ވެސް ހިމެނޭނެ. އަދި މި މައުލޫމާތު ކޮޅު ފަރިތަކުރާ ބައެއް ވެސް ހިމެނޭނެ. މީގަ މިއަދު ޚާއްޞަކޮށްލާ ސުރުޚީއަކީ އިސްލާމް ދީނަކީ ސާފުތާހިރުކަމުގެ ދީނެއް. ހަމަ އެގޮތަށް މިއަދު ހުނަރުގެ ބައިން ޚާއްޞަކޮށްލާ ބަޔަކީ ރާގުގެ ތަރުޖަމާ އަދި ރާގަށް ބަދަލުގެނައުން، ދަށްކުރުން، ދެމުން، ކުރުކުރުން، އަސަރު އުފެއްދުން. ތައްޔާރުތޯ ތިޔަ ބޭފުޅުން؟ އާދެ، އަޅުގަނޑުމެން ކުލާސް ވެސް މިއޮތީ ހަމަ ތައްޔާރަށް. ކުލާސް ތިޔަ ބޭފުޅުންނަށްޓަކާ ހަމަ ތިޔަ ބޭފުޅުންގެ އަދި ތިޔަ ކުދިން ބައިވެރިވާން އަޑުއަހަން ތިޔަ ތިބި ކުދިން ވެސް ހަމަ މި ކުލާހުގަ ބައިވެރިކޮށްގެން މިއަދުވެސް ހަމަ މުދައްރިސް އާދަމް ޒާހިރު މި ގެންދަނީ ތިޔަ ކުދިންގެ ޕޯޑިއަމް. މި ހިސާބުން މިއަދުގެ ކުލާސް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ހާދަ ތަފާތުކޮށް އެކި ދިމާއިން ވަޢަލައިކުމުއްސަލާމް އަންނަނީ. މުދައްރިސަށް އެނގޭ މީކާއިލް. މީކާއިލް އައިން ދޯ ކުރި ޕްރޮގްރާމަށް؟ އާދެ ސަރ. މި ކުލާހުގަ ތިޔަ އަޑުއެހުންތެރިންނާއެކު މީކާއިލް އެބައިން ކުލާހުގަ. ދެން އުވޭޝް ދޯ ތީ؟ ރަނގަޅުތަ؟ ކޮންނަމެއް ކިޔަނީ؟ އުވައިސް. އުވައިސް. އަދެ އެ އުވޭސް، އުވޭޝް، އުވޭސު. އެކައްޗެއް ނޫންތަ؟ ތަފާތު ދޯ؟ ނޯ. އެކައްޗެކޭ ތިބުނީ ދެން. ދެން މީ ކޮން ކުއްޖެއް؟ މީ އާ ކުއްޖެއް. ފަލަކުތަ، ފަލާކުތަ، މަލާކު؟ އަފްލާކް. އަފްލާކު. ނަސީބެއްނު މުދައްރިސަށް ކުޑަކުޑަކޮށް ދަސްވިކަން. އަފްލާކު މި ކުލާހުގަ ބައިވެރި ނުވަން ދޯ މީގެ ކުރިން؟ ނޯ. ވީން؟ ލައްބަ. ސަރ، އަޑުއަހައިގެން. އަޑުއަހައިގެން ބައިވެރިވި. ކުދީންނޭ ތީ ވަރަށް މޮޅު ގޮތެއް. އަޑުއަހައިގެން، ފޮތް ކިޔައިގެން، ބަލައިގެން ވެސް ހަމަ ކުލާހުގަ ބައިވެރިވެއްޖެ ހަމަ ތި ބައިވެރިވި. އިނގޭ ތިޔަ ކުދިންނަށް މި ކުލާހުގެ ފަރާތުން އަނެއްކާވެސް ތަހުނިޔާ ކިޔަން، މަރުޙަބާ ކިޔަން. އަޑުއެހުންތެރިންނޭ މިއަދު ކުލާހުގަ މި ބައިވެރިވަނީ އުވޭޝް، އަފްލާކް އަދި މީކާއިލް. ކުރިން ވެސް ދަންނަވާލިހެން މިއަދުގެ ޕްރޮގްރާމްގަ ޚާއްޞަކޮށްލެވެނީ މީކާއިލް. ވަރަށް ޚާއްޞަ ސުރުޚީއެކޭ މިއަދު މިއޮތީ. އެނގޭތަ ކޮން ސުރުޚީއެއްކަން؟ އަޅުގަނޑަކަށް ނޭނގެންދޯ މުދައްރިސް. އެހެންވީމަ މި ބުނެދެނީ އިނގޭ، އިސްލާމް ދީނަކީ ސާފުތާހިރުކަމުގެ ދީނެއް. އިސްލާމް ދީނަކީ؟ ސާފުތާހިރުކަމުގެ ދީނެއް. މަލާކު، މަލާކު، ފަލާކު، ކީކޭތަ ކީ؟ އަފްލާކް. އަފްލާކު، މި އިސްލާމް ދީނަކީ ކޮންކަހަލަ ދީނެކޭ؟ ސާފުތާހިރުކަމުގެ ދީން. ހަޑި މުޑުދާރު އެއްވެސް ކަމެއް ނޯންނާނެ ދޯ މި ދީނުގަ؟ ލައްބަ. އެހެން ސާފުތާހިރުކަމުގެ ދީނެއް. އެހެންވީމަ އަޑުއަހަން ތިބި ކުދިން އެނގޭތަ؟ އެހެން ވެގެންހެން ހީވަނީ މުދައްރިސަށް މި އަފްލާކް އައިސް އިންނަނީ ވަރަށް ރީތިކޮށް މޭކަޕް ވެސް ކޮށްލައިގެން. އެހެންވީމަ ރަނގަޅުތާ ދޯ؟ އެހެން ވަރަށް ރީތިވެލާ އަނެއްކާ ފުނާ ވެސް އަޅާލާ ހުންނަނީ ބޯ ހަތަރު ފަރާތަށް ރީތިކޮށްލާފަ. އެހެންވީމަ ރަނގަޅުތާ؟ އަހަރުމެން އެންމެންނަކީ އިސްލާމުންނެއްނު ދޯ އަފްލާކް؟ ލައްބަ. ރަނގަޅު. މިއަދުގެ ޕޯޑިއަމްގަ މި ޚާއްޞަކޮށްލާ ސުރުޚީއަކީ އިސްލާމް ދީނަކީ ސާފުތާހިރުކަމުގެ ދީނެއް. އަޑު އައްސަވަން ތިބޭ ބޭފުޅުން ވެސް ކުދީން ވެސް އަވަހަށް ޕްރޮގްރާމްގަ ބައިވެރިވާން ރެކޯޑް ކުރާ އެއްޗިހި ހިފައިގެން، ލިޔާ އެއްޗިހި ހިފައިގެން އަވަހަށް ރޭޑިއޯއާ އެންމެ ގާތަށް އާދޭ. މިއަދުގެ ސުރުޚީގަ ވެސް މި ބަލާލަނީ ވަރަށް މުހިއްމު ސުރުޚީއެއް. އަޅުގަނޑުމެންނަކީ އިސްލާމް ދީނުގެ އަހުލުވެރިން. ކިތައް އިންސައްތަ އިސްލާމުން؟ 90. 100. ދިވެހި އައިޑީ ކާޑެއް ނޯންނާނެ އިސްލާމެއްގެ ނޫނީ. މީކާއިލް ގަބޫލު ކުރަންތަ؟ ލައްބަ. އެހެންވީމަ ކިތައް އިންސައްތައެއް؟ 100. ބަރާބަރު. އެހެންވީމަ 100 އިންސައްތަ މުސްލިމު ގައުމެއްގަ ސާފުތާހިރުކަން ހުންނަން ޖެހޭނެ އަބަދުވެސް. ދޯ މީކާއިލް؟ ލައްބަ. ވަރަށް ރަނގަޅު. އަފްލާކް، އިސްލާމް ދީނުގަ އެންމެ ބޮޑަށް ސާފުތާހިރު ވާން އަންގަވަނީ ކޮން ވަގުތެއްގަ؟ ނަމާދު ކުރާ ގަޑީގަ. ވުޟޫ ކުރާއިރު ދޯ؟ ނަމާދު ކުރާއިރުތޯ، ވުޟޫ ކުރާއިރުތަ؟ ސަރ، ވުޟޫ ކުރާއިރު. ތެދެއް؟ ނޭނގެ. ވުޟޫ ކުރާއިރުތަ، ނަމާދު ކުރާއިރުތަ؟ ނޭނގެ އަޅުގަނޑަކަށް. ނޭނގެ. ތެދެއް މީކާއިލް؟ އަޅުގަނޑަށް އެނގޭ ގޮތުގަ ދެވަގުތުގަވެސް. ދެވަގުތުގަވެސް. ވުޟޫ ކުރަނީ ކީއްކުރަން؟ ސާފުތާހިރުވާން. އެހެން ވެއްޖެ؟ ނަމާދު ކުރާއިރު. ނަމާދު ކުރާއިރު. އަފްލާކް، ނަމާދު ކުރާއިރު ބޮޑަށް ސާފުތާހިރު ވަނީ ދޯ؟ ފެން ވަރައިގެން ނިކުމެފާ ވެސް ނަމާދެއް ނުކުރެވޭނެ ކީއް ނުކޮށް؟ ވުޟޫ ނުކޮށް. ވުޟޫ ނުކޮށް. އެހެންވީމަ ވުޟޫ ކުރަން އަހަރުމެންނަށް އެންގެވީ މި އެންމެންނަށް އަންގަވާ މެންނަ ނަމާދު ކުރާއިރު ވުޟޫ ކުރަން. އަދި އަޅުކަމެއްގެ ކޮންމެ ވަގުތަކުވެސް ވުޟޫ ކުރަން ޖެހޭނެ. އެހެންވީމަ މިއިން އެނގެނީ އިސްލާމް ދީނަކީ ސާފުތާހިރުކަމުގެ ދީނެއް. ނަމާދު ކުރުން ކުރިން ވުޟޫ ކުރަން ޖެހޭ، ފެންވަރާ އަބަދުވެސް ސާފުވާން ޖެހޭނެ. އެންމެ މުޑުދާރު ހެދުން ލާން. ރަނގަޅުތަ؟ ނޯ. ނޯ. ކޮންކަހަލަ ހެދުމެއް ލާން ޖެހޭނެ؟ އެންމެ ރީތި. ސާފުތާހިރު. މީ ގާތްގަނޑަކަށް 10 ދުވަހު ލާފަ ކުޑަކޮށް މިލަ ހުރެލާފަ، ދެން ކުޑަކުޑަ މީރު ވަހެއް ނެތިފަ، ކުޑަކުޑަކޮށް މީރު ވަހެއް ނެތިފަ، ސާފުތާހިރުކަމުގެ އެއްވެސް ވަހެއް ނެތިފަ އޮންނަ ހެދުމެއް ލާން ދެވިދާނެތަ ސްކޫލަށް؟ ނުދެވޭނެ. ނުދެވޭނެ. މީރުވަސް ދުވަނިކޮށް ނިމުނީ ދޯ އޭގަ 10 ދުވަހު ލިޔަސް ހެދުން؟ ނޯ. ނޯ. ސެންޓު ޖަހާލީމަ މީރުވަސް ދުވާނު ރަނގަޅުތަ؟ ލައްބަ. ނޯ. ކުދިންނޭ އަޑުއަހާތި އިނގޭ، ސެންޓު ޖެއްސަސް ކަމަކު ނުދާނެ، މީރު ވަހެއް ނުދުވާނެ އެއަކު. އެ މުޑުދާރު ހެދުމެއް ދޯ؟ އެ ލައިގެން ނުވާނެ. އަދި ކޮބާ ގޯތި ގެދޮރު؟ ތިޔަ ކުދިން ކުޅު ޖަހާލެވިދާނެތަ މިހިން ތަޅުންގަނޑަށް؟ ނުޖެހޭނެ. މުޑުދާރު ކަމެއް ދޯ؟ ސުޕާރި ކާފަ ޖެހޭނެތަ؟ ނުޖެހޭނެ. ނުޖެހޭނެ. ސުޕާރި ކާފަ މި ސުޕާރި ޕެކެޓު ޖަހާލެވިދާނެތަ ބިމަށް؟ ނުޖެހޭނެ. ކުޅު ޖަހާހެން؟ ނުޖެހޭނެ. ނުޖެހޭނެ. އެ އުކާލާ އެއްޗެއް ދޯ؟ ކުނި ދޯ؟ އެ ޖަހާނީ މުދައްރިސަށް ކިޔުނީ. މައްސަލައެއް ނެތް. ކުނި ވަރަށް ގިނަ ކުދިން ސުޕާރި ކާލާ ވައްޓާލާނެ ބިމަށް. އެއީ މީކާލް ކުރާ ކަމެއްތަ؟ އަޅުގަނޑު ހަމަ މީކާލް ސުޕާރި ކަންތަ އަނެއްކާ؟ ނުކަ. އާ، ނުކާތި. ސާބަސް. އެހެން ދަތްވެސް ސަޑިވާނެ. އިނގޭ؟ އެކަ ދަތް ރަބަރުގަނޑު ދަމާލާއިރު ދަތްގަނޑު ހުޅުވޭ ހުރިހާ ކުލައެއް. ދޯ އަފްލާކު. އުޅޭނެ އަހަރުމެންގެ ރައްޓެއްސެއް ރިފްޝާ. އޭނަ ވަރަށް ގިނަ މި ފުޅި ބޮއެފަ އުޅޭނެ އެއްލާލަ. އެކަމް އެއްލައެއް ނުލާ. މަގުމައްޗަށް އުކާލުން ރަނގަޅު ކަމެއްތަ؟ ނޯ. ނޫން ދޯ؟ އެކަމު މުދައްރިސެއް ނުވެ ދެކެ އިނގޭ އުކަން އުޅޭ ތަނެއް. މުދައްރިސެއް އެންމެ ދުވަހަކު ހީވި އުކާލަން އުޅުނުހެން. ބޯ ކޮށަނީ ކުދިން. ކިހިނެއް ބޯ ކޮށަން ޖެހޭނީ؟ ކަތުރު. ވަޅިއަކުން ނުކޮށޭނެ. ބޯ ކޮށިދާނެތަ އެކި ދިމަދިމާއިން އެކި ނުކޮށޭނެ، ނުކޮށޭ. އެއީ ފެޝަނަކަށް ހަދަން ބައެއް ކުދިން ކޮށާ އެކަމަކު ހުންނަންވާނެ ކޮންމެސް އުސޫލަކުން ދޯ ރީތިކޮށް. ތުނބުޅި ދިގު ކުރިޔަސް ހުންނަންވާނެ ކިހިނެއް؟ ސާފުތާހިރުކޮށްފަ ރީތިކޮށްފަ. ދެން ދަތްއުނގުޅާ ބޭސް ވަރަށް އަގުބޮޑު. އެހެންވީމަ މަހަކު އެއްފަހަރު ދަތްއުނގުޅާލަން ޖެހޭ. ރަނގަޅުތަ؟ ނޯ. ނޯ. ބުރުސް ބޭނުން ކުރަން ޖެހޭނީ 2 މަހުން 1 މަހު. ރަނގަޅުތަ؟ ނޯ. ނޯ. ބުރުސް ހަލާކުވީމަ ނުވަތަ މި މުޑުދާރު ވާން ފެށުމުން ބުރުސް ވެސް ބަދަލު ކުރަން ޖެހޭނެ. އެއީ ވަރަށް މުހިއްމު ކަމެއް ދޯ. އަބަދުވެސް ކަންފަތް ނޭފަތް ލޯ ސާފު ކުރަން ޖެހޭނެ. ބޭރަށް ނުބައި ވަސް ދުވާ ސަރަހައްދެއްގަ އުޅެފަ އައިސް ނޭފަތާ އަނގަ ވެސް ދޮންނަން ޖެހޭނެ. އެހެންވީމަ ތިޔަ ކުދިން އަޑުއަހަންތަ ދެކެންތަ ދީނުގެ މަގު ކިޔާ ކުޑަކުޑަ ނޫހެއް؟ އަޅުގަނޑު ލައްބަ. ދެކެންތަ ދީނުގެ މަގު ކިޔާ ނޫހެއް؟ އެއްފަހަރު ފެނު. ބައެއް ފަހަރު. އަފްލާކު ދެކެންތަ؟ ސަރ، ނުދެކެން. ނުދެކެން. އަފްލާކު މިއޮތީ މި މުދައްރިސް އަތުގަ މީގެ ނޫހެއް އިނގޭ. މި ނޫހުގެ ނަމަކީ ކޮބާ އަފްލާކު؟ ދީނުގެ މަގު. ދީނުގެ މަގު. އެހެންވީމަ މި ނޫހުން ކިޔާދޭނީ ކޮން މަގެއްގެ ވާހަކައެއް؟ ދީނުގެ. ދީނުގެ މަގުގެ މާނައަކީ ކޮބާ؟ އެއީ އަނެއް އިސްލާމް ދީނުގަ އަންގާފައިވާ ގޮތަށް އުޅޭނެ ގޮތް. އުޅޭނެ ގޮތްތައް ދޯ؟ މިހާރު މުދައްރިސް އަތުގަ މިއޮން ނޫހުގައި އެބައޮތް ގިބުލަ ބަދަލު ކުރެއްވުމުގެ މުހިއްމު ހާދިސާ. އެހެންވީމަ، މި ކިޔާފިއްޔާ ކޮންމެ ކުއްޖަކަށްވެސް އެނގޭނެ ދޯ ގިބުލަ ބަދަލު ކުރެއްވި ކަމާ، އޭގެ ހިކުމަތާ މި ވާހަކަތައް. ނޭނގޭނެތަ؟ އެނގޭނެ. އެނގޭނެ. ދެން އަދި މީގަ އެބައޮތް ބޭނުމެއް ނެތް ވިޔާނުދާ ވާހަކަ ދެއްކުމަކީ މުއުމިނުންގެ ގޮތެއް ނޫނޭ. މުއުމިނުންނަކީ ކޮންބައެއް؟ މުސްލިމު. މުސްލިމު. މުއުމިނުންނަކީ ކޮންބައެއް؟ މުސްލިމު. މުސްލިމު. ތެދެއް އަފްލާކު، މުއުމިނުންނަކީ ކޮބާ؟ މުސްލިމު. މުސްލިމު. މުސްލިމުން ބޭނުމެއް ނެތް ވިޔާނުދާ ވާހަކަތައް ދައްކާނެތަ ތަންތާ؟ ނުދައްކާނެ. ސައިބޯން ތިބޭއިރު، ކޮފީ ބޯން ތިބޭއިރު ދޯ؟ ދައްކާނެތަ؟ ނުދައްކާނެ. ނުދައްކާނެ. ދެން ބަތް ކާން ތިބޭއިރު ދެއްކިދާނެތަ؟ ނުދައްކާނެ. ކަމެއް ނެތި އޮށޯވެ އޮންނައިރު ދެއްކިދާނެތަ؟ ނުދައްކާނެ. ވަރަށް ރަނގަޅު. އެހެންވެ އިސްލާމް ދީނުގަ ބާރެއް ނާޅާ އެކަންތަކަށް ވެސް. އެހެންވެ މީ ދީނުގެ މަގު. ދީނުގެ މަގުގަ ޝުއޭބު ޔޫސުފް ކިޔާ ބޭފުޅެއް ލިޔުއްވާފަ ވޭ، ބަލި ޖެހުމުގެ ކުރިން ރައްކާތެރިވުމަށް އިސްލާމް ދީން ބާރުއަޅޭ. ބަލި ޖެހުމުގެ ކުރިން ކިހިނެއް ހަދަން؟ ރައްކާތެރިވާން. ރައްކާތެރިވާން. ރައްކާތެރި ވެވޭނީ ކިހިނެއް؟ ސާފުތާހިރުވެގެން. ރައްކާތެރި ނުވީމާ އިރުއިރުކޮޅާ ރޯގާ ޖެހެނީ، އިރުއިރުކޮޅާ ހުން އަންނަނީ، އިރުއިރުކޮޅާ ބޮލުގަ ރިއްސަނީ، އަދި ބައެއްފަހަރު ބޮލުގަ އުކުނު ވެސް އަޅަނީ. އިނގޭ؟ އުކުނު އަޅާތޯ އުވޭޝް ބޮލުގަ؟ ނާޅާ. ޔަގީން؟ ލައްބަ. ނާޅާ. ހާދަ ހީވޭ މުދައްރިސަށް މީކާއިލް ބޯ ކަހަން ފަށާފިހެން. މީކާއިލް ބޮލުގަ އުކުނު ހުރީތަ؟ މުދައްރިސް އެހެން ބުނީމަ ޝައްކުވި. ޝައްކުވި. އެހެން ނަސީބެއްނު. ހައި އުކުނު މާ ބޮޑު ނަމަ ހޯދާގަނެވޭނު ކަކުންޏެއްހާ. އެކަމް ވަރަށް ކުޑަކުޑަކޮށް މި ހުންނަނީ ދޯ. އެހެންވެ ވަރަށް ރަނގަޅުވާނެ. ދެން މުދައްރިސެއް އަފްލާކުގެ ވާހަކަ ނާހާނަން އުކުނޭ ކިޔާފަ. އެ މުދައްރިސް ޔަގީން އަފްލާކު ބޮލަކު އުކުނެއް ނެއްކަން. އެ އަދި އެއްފަހަރު ސަތެއް ނުލާ. އުކުނު ހުރޭތަ ބޮލުގަ؟ ނުހުންނާނެ. މަކުނު ހުރޭތަ ބޮލުގަ؟ ބިހި ހުރޭތަ ބޮލުގަ؟ ނުހުންނާނެ. އެހެންވެ ވަރަށް ސާފުތާހިރު ކުއްޖެއް ތީ. އިނގޭ؟ ކުދިންނޭ މިއަދުގެ މައުލޫމާތުކޮޅު މި ނިމުނީ. އަޑުއަހާ ކުދިންނަށް ވެސް މި ކިޔާދިނީ އިސްލާމް ދީނަކީ ސާފުތާހިރުކަމުގެ ދީނޭ މި މައުލޫމާތުކޮޅު. އެހެންވީމަ ދެން އޮތީ ކޮން ވާހަކައެއް؟ ވާހަކަ ދެއްކުންތެރިކަމުގެ އުކުޅުގެ ވާހަކަ. ވާހަކަ ދެއްކުންތެރިކަމުގެ އުކުޅަކީ ކޮބާ؟ އެއީ ވާހަކަ ދެއްކުމުގެ ގެންގުޅޭ ގޮތްތައް. ގޮތްތައް. އެއްލޯ މަރާނީ ކޮން ވަގުތަކު ވާހަކަ ދައްކާއިރު؟ ކުރީ ދުވަހު އޮންނާނެ ކިޔާދީފަ ލޮލާ ބުމަޔާ އަނގަޔަށް ބަދަލު ގެންނަ ވާހަކަ. އަޑު އެހިންތަ މީކާއިލް؟ ލައްބަ. މިއަދު މި އަހާލީ ހަމަ އެއްލޯ މަރާނީ ކޮން ވަގުތަކު ހެއްޔޭ؟ ވާހަކަ ދައްކަން ހުރެފަ. މެރި ދާނެތަ؟ މަރާ ވަގުތެއް އަތުވެދާނެތަ؟ ބައެއް ފަހަރު. ބައެއް ފަހަރު އަތުވެދާނެ. މިއަދު މި ޚާއްޞަކޮށްލަނީ ރާގަށް ބަދަލު ގެނައުން. މިއަދު ޚާއްޞަކޮށްލަނީ ކޮން ބައެއް؟ ރާގަށް ބަދަލު ގެނައުން. ރާގުގެ ތަރުޖަމާ، ރާގަށް ބަދަލު ގެނައުން. އިނގޭ؟ އަދި ރާގު ދަށްކުރާނެ. މީކާއިލް އެނގޭތަ ރާގު ދަށްކުރާ ގޮތް ކިހިނެއް ހަދާނެ؟ ރާގު ދަށްކުރާ ދާނެ އަޑު މަޑުވަމުން. އަޑު މަޑެއް ނުވާނެ. އެއީ އަޑު ދަށްކުރުން. ރާގު ހިމަކޮށް ހަދާލާ ގޮތް. މިސާލަކަށް ކިހިނެއް ހަދާނެ؟ ދެ މީހުން ބުނެ އުޅޭ އެއްޗެއް އެ ކިޔާލާ ގޮތަކުން އެނގޭނެ ދޯ. މުދައްރިސަށް ރާގަށް ބަދަލު ގެންނަން ވަރަށް ފައްކާ ޖުމްލައެއް ހިފާނެ މީ. އިނގޭ؟ މަސައްކަތެއް ވެސް ހަވާލު ކުރާނެ. މީ އަހަރެންގެ ކުލަފޮށި. ކޮބާ ޖުމްލައަކީ؟ މީ އަހަރެންގެ ކުލަފޮށި. ރާގަށް ގެންނަ ބަދަލަކުން މާނަ ބަދަލުވާނެ. މީ އަހަރެންގެ ކުލަފޮށި. މާނައަކީ ކޮބާ؟ މީ އަޅުގަނޑުގެ. މީ މުދައްރިސް ގެނާ ޖުމްލައަކީ މީ. މީ އަހަރެންގެ ކުލަފޮށި. މީ އަހަރެންގެ ކުލަފޮށި. މާނައަކީ ކޮބާ؟ މީ އަހަރެން. އަޅުގަނޑުގެ ކުލަފޮށްޓެއް. މި އަދި ކުއްޖާ، މާނަ އެ ކުއްޖާ. އޭގެ މާނައަކީ އިބްރާހިމްގެ ކުލަފޮށިތަ؟ މުދައްރިސް މި ވާހަކަ ދައްކަނީ. މުދައްރިސްގެ. މުދައްރިސްގެ. މީ އަހަރެންގެ ކުލަފޮށި. އެންމެ ރަނގަޅު. ހަމަ މިހިންތަ މުދައްރިސް މިހާރު މި ބުނަނީ؟ މީ އަހަރެންގެ ކުލަފޮށި. އެކައްޗެއްތަ މި ބުނީ؟ ނޫން. މީ ކުރިން ބުނީ މީ އަހަރެންގެ ކުލަފޮށި. މިހާރު މި ބުނީ މީ އަހަރެންގެ ކުލަފޮށި. އެއް ޖުމްލައެއް ދެގޮތްތަ؟ ލައްބަ. ލައްބަ. ދެގޮތް. ދެވަނަ ގޮތުގެ މާނައަކީ ކޮބާ؟ މީ އަހަރެންގެ ކުލަފޮށި. މީގެ މާނައަކީ ކޮބާ؟ އަފްލާ. މި ކުލަފޮށްޓަކީ މުދައްރިސްގެ ކުލަފޮށިކަން އަންގައިދެނީ. ނޫން. ތެދެއް. މީ އަހަރެންގެ ކުލަފޮށި. މާނައަކީ ކޮބާ؟ މީކާއިލް. މީ އަހަރެންގެ ކުލަފޮށި. އެ ކުލަފޮށްޓަކީ އަޅުގަނޑުގެ. ނޫން. ކުރިން ބުނީ އެހެން. މީ އަހަރެންގެ ކުލަފޮށި. އޭގެ މާނައަކީ މި ކުލަފޮށްޓަކީ މުދައްރިސްގެ. ދެން ބުނަނީ މީ އަހަރެންގެ ކުލަފޮށި. މާނައަކީ މީ އަހަރެންގެ ފުއްޕާހަން ފޮށްޓެއް ނޫނޭ. މީ އަހަރެންގެ ކޯޗެއް؟ ކުލަފޮށި. މީ އަހަރެންގެ ކުލަފޮށި. މީ އަހަރެންގެ ކުލަފޮށި. ދެ ތަފާތުތަ؟ ލައްބަ. އަޅެ މީކާއިލް ކިޔާލަބަ ފުރަތަމަ މުދައްރިސް ކީ ގޮތަށް. މީ އަހަރެންގެ ކުލަފޮށި. ބަރާބަރު. ދެވަނަ ކީ ގޮތަށް އަފްލާކު ބުނެލަދީބަ. މީ އަހަރެންގެ ކުލަފޮށި. ބަރާބަރު. ފުރަތަމަ ކީ ގޮތަށް ކިޔާލަދީބަ މުދައްރިސަށް އުވައިސް. މީ އަހަރެންގެ ކުލަފޮށި. ވަރަށް ރަނގަޅު. ދެވަނަ ކީ ގޮތަށް ވެސް ކިޔާލަދީބަ. މީ އަހަރެންގެ ކުލަފޮށި. ވަރަށް ބަރާބަރު. ދެން އޮތީ ވަރަށް މަޖާ ގޮތެއް އިނގޭ. މިގޮތަށް ކީމަ ކިހިނެއްތޯ ވަނީ؟ އަންނަގައްޗޭ ބުނެދޭ، މުދައްރިސަށް ބުނެދޭނީ ކޮން ކުއްޖެއްތޯ؟ އަޑުއަހާ ކުދިން ވެސް ތައްޔާރުތަ؟ މިފަހަރު މި ކިޔާދެނީ ވަރަށް މަޖާ ގޮތެއް އިނގޭ. މީ އަހަރެންގެ ކުލަފޮށި. ތަފާތުތަ؟ ލައްބަ. ކިޔަން އެނގޭނެތަ؟ ލައްބަ. އަފްލާކު އެނގޭނެތަ؟ އަޅެ ކިޔާލަބަ. މީ އަހަރެންގެ ކުލަފޮށި. ނޫން، ނުބައި. މީ އުވައިސް. މީ އަހަރެންގެ ކުލަފޮށި. ނޫން، ނުބައި. މީކާއިލް. މީ އަހަރެންގެ ކުލަފޮށި. ނޫން، ނުބައި. މީ އަހަރެންގެ ކުލަފޮށި. ކުލަފޮށި. އަޑުއަހަން ތިއްބެވި ބޭފުޅުން ވެސް މަޖާވާނެ ކިޔުއްވާލަވާ، އަޅެ ކިޔުއްވާލަވާ. މީ އަހަރެންގެ ކުލަފޮށި. ކިޔާލަ މީކާއިލް. މީ އަހަރެންގެ ކުލަފޮށި. ބަރާބަރު، ބަރާބަރު، ބަރާބަރު. އަތްޖަހާލަ، އަތްޖަހާލަ. ރަނގަޅު. ކޮބާ، އަފްލާކު ކިޔާލަ. މީ އަހަރެންގެ ކުލަފޮށި. ގަދަ، މޮޅުވެއްޖެ އިނގޭ. ކޮބާ، ދެން މީ އުވޭޒު. ނުބައިކޮށް ކިޔުނީ. އުވޭޒު ކިޔާބަލަ. މީ އަހަރެންގެ ކުލަފޮށި. ނޫން، ނުބައި. ނޫން، ނުބައި، ނުބައި. މީ އަހަރެންގެ ކުލަ. މީ އަހަރެންގެ ކުލަފޮށި. މީ އަހަރެންގެ ކުލަފޮށި. ދެންމެ ކިޔާދިން ގޮތަށް އެހެން ޖުމްލައެއް ބުނަންތަ؟ ލައްބަ. ލައްބަ. މީ އަހަރެންގެ މަންމަ. މީ އަހަރެންގެ މަންމަ. މީ އަހަރެންގެ މަންމަ. ކިޔާލަ. މީ އަހަރެންގެ މަންމަ. މީ އަހަރެންގެ މަންމަ. މީ އަހަރެންގެ މަންމަ. ރީއްޗެއް ނޫން. މީ އަހަރެންގެ މަންމަ. އޭގެ މާނައަކީ މީ އަހަރެންގެ ދައްތައެއް ނޫނޭ، މާމައެއް ވެސް ނޫނޭ، މަންމައެއް. އުވޭސް ކިޔާލަ. މީ އަހަރެންގެ މަންމަ. އެހާ ލޯތްބެއް ނޫން. އެކަމް މުދައްރިސް ކިޔާ ގޮތަށް ވުރެ ލޯބިކޮށް ކިޔޭ ކުދިން އުޅޭނެ އިނގޭ. އޭގެ އަނެއްކޮޅު. މީ އަހަރެންގެ މަންމަ. މީ އަހަރެންގެ މަންމަ. މީ އަހަރެންގެ މަންމަ. ކިޔާލަ. މީ އަހަރެންގެ މަންމަ. ރަނގަޅު. އެކަމް ހާދަ ރުޅިއައިސްގެން ތިބުނީ. ރަނގަޅު. އަފްލާކް. މީ އަހަރެންގެ މަންމަ. ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު އިނގޭ. ކޮބާ އުވޭސް؟ މީ އަހަރެންގެ މަންމަ. ވަރަށް ރަނގަޅު. އެކަމް އަޑުއައްސަން ތިބޭ ބޭފުޅުންނަށް މި ފެނިވަޑައިނުގަތީމަ ނޭނގޭނެ މި އުވޭސް ކިޔަނީ ދެކޮނޑު ދެއަތަށް ހަލުވަމުން. އެހެންވީމަ، އެއީ ރާގު ގެންނަން ހަދާ ގޮތްކަން. މި ހުންނަނީ ވާހަކަ ދެއްކުންތެރިކަމުގަ ހުންނަ ވަރަށް ރަނގަޅު ރާގެއް. މިވަގުތު މި މަސައްކަތް ވެސް ނިމިގެން ދިޔައީތާ؟ ހިނގާ ނަމޫނާ ވާހަކައެއް އަޑުއަހާލަމާ. ތައްޔާރުތަ؟ ލައްބަ. މުދައްރިސް ނުބުނާނަން ކޮން ކުއްޖެއް ކަމެއް. އެހެން މިހިސާބުން މިއަދުގެ ނަމޫނާ ވާހަކަ އަޑުއަހަން ތިއްބި ކުދީންނަށް ބޭބޭފުޅުންނަށް މިދަންނަވަނީ ނަމޫނާ ވާހަކަޔަކީ ހަމަ އެންމެ ފުރިހަމަ ވާހަކައެއް ނޫން. މިތަނަށް ކުދިން ގެނެސްފަ، ވަގުތުން ސުރުޚީ ދީފަ، އެ ކުދިން ލައްވާ ދައްކާ މި ވާހަކައެއް ފެށުނީއްސުރެ ނިމެންދެން ގެންނަ 2 މިނެޓު 3 މިނެޓުގެ ވާހަކައެއް. ސްޕީޗެއް އެހެން ގޮތަކަށް ދަންނަވާނަމަ. އެހެންވެ، މިފަހަރު މިއަދުގެ މިހިސާބުން މި ގެނެސްދެނީ މިއަދުގެ ޚާއްޞަ ވާހަކަކޮޅު. ކޮން ކުއްޖެއްކަމެއް އިހަށް ނުބުނާނަން، މިހިސާބުން މިއަދަށް ޚާއްޞަކޮށްލާ ވާހަކަކޮޅު. ޕޯޑިއަމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމް ލެއްވި މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އެންމެހާ އެހުންތެރިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އިސްލާމް ދީނަކީ ވަރަށް ސާފުތާހިރުކަމަށް ވަރަށް ބާރުއަޅާ ދީނެކޭ. ޝައްކެއް ނެތް، އަޅުގަނޑުމެންނަކީ ސާފުކޮށް އުޅޭ ބައެއް، ރީތި ހެދުން ލާނީ ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން ސާފުތާހިރުކަމަށް ލޯބިކުރޭ. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކާލަން ހަމަޖެހިފަ ވަނީ އިސްލާމް ދީނަކީ ސާފުތާހިރުކަމަށް ވަރަށް ބާރުއަޅުއްވާ ދީނެއް. އިސްލާމް ދީނަކީ ސާފުތާހިރުކަމަށް އަމުރު ކުރައްވާ ދީނެއް. އަޅުގަނޑުމެން ދަތް އުނގުޅަން ޖެހޭނެ. އަދި އެއްޗެއް ކައިފިނަމަ އަނގަ ސާފުކުރަން ޖެހޭ. ފެންވަރާ ސާފުތާހިރު ވާން ޖެހޭ. ކެއުމުގެ ކުރިން ވެސް އަތް ދޮންނަން ޖެހޭ. އަދި މިނޫން ވެސް ކެއުމުގެ ފަހުން ވެސް އަތް ދޮންނަން ޖެހޭ. އެހެން ނޫންތޯ؟ ދެން ވިސްނަވާލައްވާ. އިސްލާމް ދީނުގަ ސާފުތާހިރުކަމަށް އަންގަވާ. އަޅުގަނޑުމެން ދަތް އުނގުޅަން އަދި އެއްޗެއް ކައިފިޔާމު އަނގަ ސާފު ކުރަން. އަދި ފެންވަރާ ސާފުތާހިރުވާން. ކެއުމުގެ ކުރިންނާ ފަހުން ވެސް އަތް ދޮންނަން ޖެހޭ. އެހެން ނޫންތޯ؟ އާދެ، އަޅުކަން ކުރުމުގެ ކުރިން ވެސް ސާފުތާހިރު ވާން ޖެހޭ. ވުޟޫ ކުރަނީ ނަމާދު ކުރަންވީމާ އަދި ކިޔަވަންވީމާ. އަދި ކޮބާތޯ ހިނާ ތޯހިރުވާން ވެސް އެބަ އަންގަވާ. އަޅުގަނޑުމެން މުސްލިމުންނަކީ ބޭރަށް ދާންވީމާ، ޖަލްސާއަކަށް ދާންވީމާ، ހުވަނދުލާ ބައެއް. އާދެ، މި ދެންނެވީ އަތުރުލާ ވާހަކަ. އަދި ވަރަށް ރީތި ސާފު ހެދުން ލަމު. އަދި ނިންމާލަމުން ވެސް ދަންނަވާލާނީ، އަޅުގަނޑުމެން މި އިސްލާމް ދީނަކީ ސާފުތާހިރުކަމަށް ލޯބިކުރާ ދީނެއް. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޕޯޑިއަމް. ކޮބާ ވާހަކަކޮޅު އަޑުއަހާލަން ދޯ ތިތިބީ ވަރަށް ތައްޔާރަށް؟ ލައްބަ. ރަނގަޅު. އިވިގެން އެދިޔައީ ވާހަކަކޮޅު. އެއީ ރިފްޝާ ކިޔާ ކުއްޖެއް. ކުރިން ބުނީމެން ކޯލާ ބޮއެ ފުޅިއެއްލާލަން އުޅުނު ވާހަކަ. މި ވާހަކަކޮޅު އަޅާދޭން އައި ދުވަހު އެއީ ކޯލާ ބޮއެގެން ހަމަ ބަނޑު ކައްކަ ކައްކަ ހުރީ. އެހެންވީމަ ހުރީ ވެސް ކުޑަކޮށް ގޮތަކަށް ނުދޯ؟ ކޮބާ އެއާ ބެހޭގޮތުން ޚިޔާލަކީ ކޮބާ؟ މީކާއިލް. އަޅުގަނޑަށް އިވުނު ގޮތުގަ ރާގުގެ ތަރުޖަމާ އެހާ ރަނގަޅެއް ނޫން. އެކަމަކު ވަށާޖެއްސުންތައް ރަނގަޅު ދޯ؟ ލައްބަ. ޕޮއިންޓްސްތައް. ކޮބާ އަފްލާކް؟ އަޅުގަނޑަށް ހީވާ ގޮތުން ސުރުހީ ކިޔާދިން އިރު ބިރުގަނެފަ ހުރިހެން. ބިރުގެންފަ ހުރިހެން ހީވަނީ ދޯ؟ ލައްބަ. މުދައްރިސަށް ހީވޭ މިހާރު އަފްލާކް ވެސް ބިރުގެންފަ އިންހެން. އަނެއްކާ ބިރުގެންފަތަ ތީނީ؟ ނޫން. ނޫން ދޯ؟ ބިރެއް ނޫން ގަތީ. ކޯޗެއް ގަތީ؟ ސަރ، ބިރެއް ނޫން ގަތީ. އެހެން ދޯ ވަނީ. މައްސަލައެއް ނެތް. ކޮބާ އުވޭޝް ފާހަގަކޮށްލާ ކަމަކީ؟ އަޅުގަނޑަކަށް ބުނި އެއްޗެއް އެހާ ރަނގަޅަކަށް ނަގައެއް ނުގަނެވޭ. ނަގައެއް ނުގަނެވޭ. ދޭހަވި ދޯ އެކަމަކު؟ ނަގާ ނުގަތަސް ދޭހަވި ދޯ؟ ލައްބަ. އެހެންވީމަ ނަގާގަނެވުނީ. ދޭހަވީމަ ނަގާގަނެވުނީ. އެނގޭ؟ ލައްބަ. މިހާ ހިސާބުން ހިނގާ ޕްރޮގްރާމް ނިންމަމާ. ލައްބަ. ދޯ؟ ލައްބަ. މިއަދުގެ ފިލާވަޅުގަ ކޯޗެއް ބުނެދިނީ މުދައްރިސް؟ އިސްލާމް ދީނަކީ ސާފުތާހިރު ދީނެއްކަން. ސާފުތާހިރުކަމުގެ ދީނެއްކަން. އާދެ، މިއަދުގެ ޕްރޮގްރާމް ތިޔަބޭފުޅުންގެ ޕޯޑިއަމް ވެސް މިހިސާބުން ނިމުމަކަށް. މިއަދު އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް މި ޚާއްޞަކޮށްލީ އިސްލާމް ދީނަކީ ސާފުތާހިރުކަމުގެ ދީނެއް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ހުނަރެއްގެ ގޮތުން މިގެނައީ ރާގުގެ ތަރުޖަމާ. ދެން މިކުދިން ވަރަށް ރަނގަޅަށް ވާހަކަ ވެސް ދައްކާލައިފި ރާގުގެ ތަރުޖަމާއާ ބެހޭގޮތުން. ދެން ނަމޫނާ ވާހަކަކޮޅެއް ވެސް އަޅުގަނޑުމެން އިއްވައިފީމު. ދެން އަދިވެސް އެއްފަހަރު މިއަދުގެ ޕްރޮގްރާމްގަ ބައިވެރިވި ކުދިން އާދެ އުވޭޝް، އަފްލާކް، މީކާއިލް ކުރި މަސައްކަތަށް ހަމަ އައްސަރިބަސް ކިޔަން. ތި ބޭފުޅުން އަޑުއެއްސެވީމަ ކޮންމެވެސް ފައިދާއެއް ވާނެ ކަމަށް އުއްމީދު ކުރަން. މި ޕްރޮގްރާމް މި ނިންމާލަނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ޕްރޮގްރާމަށް ފަންނީ އެހީތެރިކަން ދެއްވާ މުދައްރިސެއްގެ މަޤާމް ފުރުއްވީ، ދިވެހިބަހުގެ ޢިލްމު ކުރިއެރުމާ ބަސް ދިރާސާކުރުމުގެ ރޮނގުން ހިތްވަރު ދިނުމުގެ ޤައުމީ އިނާމާ، ދިވެހި ބަސް ކިޔަވައިދިނުމުގެ ރޮނގުން އަމީން ދީދީ އެވޯޑް ލިބިލައްވާފައިވާ ކުރޮޅި އާދަމް ޒާހިރު. ޕްރޮގްރާމް އުފައްދާ އެކުލަވާލީ ނާފިޒާ ޢަބްދުއްރަޝީދު. ވައްސަލާމު ޢަލައިކުމް.